끓여요. 저희 토종닭이라서 화력이 아무리 좋아도 그 정도 시간은 끓여야지 육질도 많이 부드러워지고 드시기가 좋아요. 거센 화력과 오랜 시간 그리고 불을 지키는 이들의 구슬땀까지 곁들여야만 최고의 닭볶음탕을 만날 수 있는데요. 화력이 너무 좋아서 금방 쫄아버리니까 타버릴 수도 있어요. 그래서 계속 확인하고 옆에서 고기도 자주 뒤집어주고 해줘야 돼요. 그냥 끓이기만 하는 것이 아니라 중간중간 육수를 보충해주고 불 조절을 하는 것도 필수. 이게 한 번 졸여서 간이 되는 게 아니고 계속 졸았다가 풀었다 졸았다 풀었다 해서 여러 번 과정을 걸쳐줘야 돼요. 정성껏 만든 닭볶음탕을 맛보러 온 사람들. 와 대박. 우와 맛있다. 아 진짜 저렇게 계속 끓이고 계시니까 되게 덥겠다 힘들겠다 하지만 저희는 참 맛있게 잘 먹을 수 있겠다. 힘들어 만들기 힘들 것 같아요. 너무 더워 보이고. 공을 들인 만큼 맛있어지는 게 요리. 그 원칙을 알기에 힘들어도 허투루 할 수 없는데요. 드디어 40분 만에 닭볶음탕이 완성됐습니다. 이야, 정말 맛있겠습니다. 이제 오랫동안 기다렸던 손님상으로 이동. 장작불로 40분 동안 조리된 소뚜껑 닭볶음탕이에요. 소뚜껑 채로 손님상에 배달되니 푸짐한 양에 먹기도 전에 벌써 배가 부를 것 같네요. 오래 기다린 만큼 맛도 기가 막힐 것 같습니다. 이렇게 큰 닭다리 처음 봤어요. 보셨나요? 다리가 진짜 커요. 타조예요 타조. 이 정도면 타조 아닐까? 이제 맛을 볼 차례. 이 순간만큼은 지긋지긋한 폭염도 잠시 잊어버립니다. 표현할 수가 없어. 너무 맛있었어. 정말요? 이건 닭이 아닙니다. 봉황이에요, 봉황. 왜요? 맛있으니까. 고소하고요. 쫄깃쫄깃한 게 맛있다고요. 매콤하고 화끈하게 몸보신 제대로 합니다. 다음 날 이른 아침부터 트럭 한 대가 눈에 띕니다. 트럭에 실린 건 장작. 소뚜껑 닭볶음탕을 만들기 위해 특별히 엄선해온 장작이라는군요. 요거 지금 10% 미만이에요. 나무를 베어서 한 6개월 지난 다음에 쪼개서 한 2개월 이상 건조를 시켜요. 자연 건조로. 그런데 하나하나 장작 소리를 검사하는 작업자. 소리로 뭘 판단하시는 건가요? 잘 말랐어요. 잘 말랐어요? 네, 소리가 이렇게 좀 청아하게 나야지 좀 둔탁한 소리가 나면 수분이 많은 거거든요. 네, 잘 말라서 들어왔네요. 오늘 들어온 장작의 양은 자그만치 3톤가량. 일주일 동안 쓸 장작이라는군요. 정말 어마어마합니다. 참나무가 화력도 좋고 향이 좋아서 아무래도 음식에 참나무 향도 배고 이게 또 숯이 오래 가요. 그래서 열 보존력이 많이 좋아요. 하지만 더 좋은 화력을 위해 꼭 해야 하는 작업이 있답니다. 크기가 큰 장작을 일정하게 다시 쪼개주는 작업을 해주는데요. 이게 너무 두꺼운 거는 저희가 사이즈 조정을 좀 해줘야 돼요. 이 40분 끓이는 동안 다 타지도 않고 두꺼우면 또 불이 붙는데도 오래 걸리고 연기가 많이 나기 때문에 40분 정도 딱 탈 수 있을 정도로 쪼개서 쓰고 있어요. 오랜 경력에서 비롯된 노하우. 장작의 품질과 크기에서부터 음식 맛이 차이가 나기 때문에 절대 대충 할 수 없답니다. 꼬박 2시간이 넘게 공들였습니다. 이제 화로에
장작이 잘 탈 수 있게 탑을 쌓아주는데요. 우물 정자 모양으로 차곡차곡 쌓는 것이 노하우. 이렇게 개수로다가는 한 32개 들어가고 금액으로 따지면 9,000원에서 한 10,000원 들어가고 여러 가지로 해봤는데 이게 그래도 제일 붓기도 잘 붓고 그대로 오래도 가고. 총 10개의 화로에 장작 세팅 완료. 이제 냄비를 대신할 솥뚜껑을 준비해 주는데요. 지름이 1m 가까이 되는 거대한 솥뚜껑. 무게도 만만치 않을 것 같은데요. 오, 소뚜껑 무게가 얼마나 돼요? 한 10kg? 10kg 가고 이것도 막 한 10kg 정도 갈 것 같고 아주 무겁다고요. 20kg 정도 갈 거예요. 닭볶음탕의 맛을 좌우하는데 가장 중요한 역할을 하는 솥뚜껑. 이거 요새는 주물 공장이 많이 없어가지고 살려면 진짜 비싸요. 그래서 저는 사기보다는 많이 좀 구하러 다녔어요. 보물상도 막 구하러 다니고 시골 같은 데 찾아다니면서 처음에 준비할 때 많이 공수하러 다녔던 것 같아요. 이제 본격적으로 불을 붙이나 싶었는데 불꽃이 향한 곳은 장작이 아니라 다름 아닌 솥뚜껑입니다. 이러다 세척했는데 또 불순물 있을 수 있으니까 솥도 태워주고요. 기름 태워서 솥 코팅해주는 거예요. 주물로 만들어진 솥뚜껑에 음식물이 달라붙지 않고 잘 조리될 수 있도록 길들이는 과정. 콩기름을 바른 후 불로 골고루 달궈주는 시즈닝 작업입니다. 솥뚜껑 준비까지 마치고 난 후 장작불에 불을 붙이기 시작합니다. 그런데 불 붙이는 일도 만만치 않아 보입니다. 처음에 불 붙을 때는 연기가 좀 나요. 불 다 붙으면 그 다음부터 연기 안 나고. 또 안 배우세요? 저는 적응이 돼가지고 이 정도 연기로는 괜찮아요. 저 못하겠어요. 매운데 참고 해야죠. 뜨거운 열기는 기본. 매운 연기까지. 이중고의 극한 작업 현장. 온도계로 재봤는데 온도계가 저 에러가 나더라고요. 너무 온도가 올라가니까 재지를 못해가지고 그때 온도계가 700도까지 질 수 있는 거였는데 이 소간에는 온도를 못 재더라고요. 본격적인 조리에 앞서 칼 보호용 토시를 착용해 보는데요. 등산 양말이에요, 양말. 다 푸시가 다 아이론이고 비닐이고 이래가지고 그래서 찾아보니까 이 양말이 그래도 치고 나더라고요. 불을 다루니까 그 바람 불고 그러면 불이 와가지고 장갑도 2겹씩 껴야 되고. 열기를 막기 위한 임시방편. 이제 미리 양념에 재워둔 닭고기를 골고루 섞어준 다음 달궈진 솥뚜껑에 부어줍니다. 밑에 소스가 가라앉아 있어서 소스를 잘 섞어서 부어주는 거예요. 이때 자칫 솥뚜껑의 균형이 무너져 기울어지면 큰 사고로 이어질 수 있어 긴장을 놓치면 안 되는데 조심하고 또 조심해야 합니다. 소중닭이 아무래도 몸에도 좋고 원기복에도 좋잖아요. 근데 이게 일반적인 방법으로 끓여서는 이렇게 맛있게 조리하기가 어려운 부분이라서 압력솥에도 조리할 수 있긴 한데 저는 이렇게 화력 강하게 해서 끓여드리고 있습니다. 이제부터는 오롯이 불과의 싸움. 사람 손으로 일일이 불 조절을 해야 하기 때문에 완성될 때까지 한순간도 불 앞을 떠날 수가 없는데요. 닭이 익혀지는 속도에 따라 불 조절은 필수. 냄비가 솥뚜껑인데 솥을 옮길 수가 없으니까 저희가 장작을 옮겨가면서 안 끓는 쪽으로 불을 옮겨주는 거예요. 장작을 옮겨가면서. 일정하게 익히기 위해 장작불을 이리저리 옮겨가며 끓여주는데요. 맨 처음엔 강불로 20분간 익혀준 후 약불에서 10분을 졸여줍니다. 닭의 익힘 정도에 따라
장작불을 빼거나 더하는 과정을 거치는데요. 오로지 오랜 경험만이 비결. 이대로 두면 불씨가 없어져서 이제 약해지거든요. 그럼 기름이 또 뜰 수 있어요. 그래서 계속 좀 끓을 수 있게 유지하려고 나물 더 넣어주는 거예요. 닭이 다 익어갈 때쯤 기름지는 것을 방지하기 위해 약한 불로 뭉근하게 끓여주는데요. 40분 동안 꼼짝없이 불 앞을 지켜야만 했던 작업자들. 고통이 이만저만 아닙니다. 아, 불이 들어오니까 이 불길이 얼굴로 들어오니까 살이 타들어가는 거 같죠. 네, 긴팔을 못 입, 반팔을 못 입어요. 살이 바로 살에 닿으면 너무 뜨거우니까 여름에도 이렇게 긴팔 입어야 돼요. 그나마 열기를 식힐 수 있는 유일한 방법. 뜨거워서. 열기 때문에 너무 뜨거워져서 열기 빼느냐고. 닭볶음탕이 완성될수록 작업자들의 체력은 점점 바닥이 납니다. 지금 이때 비할 기력이 없어. 지금. 아, 정말요? 왜 그래? 기력이 없어요? 지금 너무 힘이 들어서. 이 순간만큼은 닭 대신 물이 최고랍니다. 아이고, 이제 좀 시원하신가요? 속이 타들어가니까. 하루에 한 2리터 먹을 거예요, 2리터. 그렇게 많이요? 예. 왜 그렇게 많이 먹어야 돼요? 땀이 뭐 비오듯 하니. 이제 마무리만 남겨놓은 작업자들. 완성된 닭볶음탕의 화로를 한쪽으로 옮겨주는데요. 다 완성된 줄 알았는데 아니랍니다. 화로가 더 필요해가지고 여기 이쪽을 빼놓고 이제 저쪽으로 새로 끓일 거 들어가는 거예요. 하루 평균 100여 마리의 닭볶음탕을 만드는 이곳. 또다시 다음 손님을 위해 작업에 들어갑니다. 지금 억지는 버티는 그렇게 힘든데도 해야 돼요? 해야죠. 놀면 또 뭐예요. 힘들 때 힘들고 또 편할 땐 또 편하고. 힘들지만 포기할 수 없습니다. 앞이가 크고. 점심 손님을 모두 치르려면 아직도 이 과정을 몇 번 더 반복해야 합니다. 뜨거운 불과의 사투가 계속되는 작업자들. 다른 90원 정도 힘들겠지. 하루 종일 있죠. 하루 종일 지키고 있어야 돼요. 정말 열과 성을 다한 닭볶음탕입니다. 점심때가 되자 드디어 손님들이 하나둘 찾아옵니다. 이 귀한 광경을 그냥 지나칠 수 없죠. 좀 보기가 좀 웅장한데요. 대단하고 덕분에 맛있는 거 먹을 수 있어서 감사하긴 한데 일을 못할 것 같아요. 이렇게 오는 것만 너무 만들어 주셔서 감사한 마음으로 먹을 수 있을 것 같아요. 먹는다는 게 좀 죄송하네요. 왜 미안해요? 너무 더워서 오늘 또 너무 날이 더워서 예. 저희는 뭐 편하게 먹지만 이렇게 하시는 분들 보니까 먹는 것도 죄송하네요. 손님들의 등장에 작업자들의 손길이 더 분주해집니다. 드디어 완성된 소뚜껑 닭볶음탕. 매콤하고 쫄깃한 맛에 잃었던 여름 입맛도 되살아나는데요. 여름철 보양식으로 이만한 음식이 또 있을까요? 닭볶음탕은 화로 그대로 손님상에 배달되는데요. 화로를 통째로 옮기다 보니 각별히 조심해야 합니다. 걸쳐져 있는 거다 보니까 심하게 움직이면 떨어질 수도 있어서 최대한 조심해서 움직이는 중이에요. 드디어 손님 앞에 안전하게 배달 완료. 푸짐한 닭볶음탕 맛이 기대가 되는데요. 커다란 닭다리를 보니 안 먹어도 배부른 느낌입니다.
야, 그 맛은 어떨지 궁금해지는군요. 아, 기가 막힙니다 지금. 더운데도 너무 맛있어요. 쫄깃쫄깃해가지고 먹는 맛 나는 것 같아요. 순식간에 사라진 닭볶음탕의 허전함을 달래줄 볶음밥. 소뚜껑 위에서 볶은 밥은 누룽지처럼 고소한 맛이 별미랍니다. 어떤 맛인가요? 맛있어? 어떻게 하지? 안 먹으면 후회하는 맛? 닭볶음탕의 인기 역시 장작불만큼이나 뜨겁습니다. 한바탕 전쟁을 끝낸 늦은 점심 식사 시간. 그런데 점심 메뉴가 또 닭이네요. 잘 먹어야 돼요. 아, 들이 덥고 땀도 많이 나고. 땀 흘린 작업자들에게도 닭만큼 좋은 보양식은 없답니다. 아무래도 밥 먹는 시간이 쉬는 시간이다 보니까 뭐 먹을 게 닭밖에 없지 않습니까? 이러고 집 들어가서 또 닭 먹어요. 치킨 먹고 통닭 먹고. 닭 때문에 뺀 힘, 닭으로 보양합니다. 오후가 되자 저녁 손님 준비로 분주해지는 주방. 힘들지만 여름의 최고 보양식을 위해 또다시 불을 붙입니다. 그래도 손님들 맛있게 드시는 모습 보고 또 나갈 때 진짜 잘 먹었다고 또 오신다고 인사도 하고 가시는 분들도 계세요. 그럴 때 진짜 보람이 있죠. 이렇게 더운 것도 그런 맛을 또 참는 거고.